أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. މިނެކިރުމުގާ އުނިކުރާ މީހުންނަށް ގެއްލުމާއި ހަލާކު ހުއްޓޭ. އެއުރެންނީ އެހެން މީހުންގެ ކިބައިން މިނާނަމަ ހަމަކުރަން އެދޭ މީހުންނޭ. އަދި އެހެން މީހުންނަށް މިނެދޭނަމަ، ނުވަތަ އެހެން މީހުންނަށް ކިރާދޭނަމަ، ގެއްލުން ކުރާ މީހުންނޭ. އަދި އެހެން މީހުންނަށް މިނެދޭނަމަ، ނުވަތަ އެހެން މީހުންނަށް ކިރާދޭނަމަ، ގެއްލުން ކުރާ މީހުންނޭ. ބޮޑުވެގެންވާ ދުވަހަކަށް އެއުރެން ފޮނުއްވާނޭ ކަމުގާ އެއުރެން ޔަޤީން ނުކުރަނީ ހެއްޔޭ؟ އެއީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގާ މީސްތަކުން ޤާއިމްވެ ތިބޭނޭ ދުވަހެއް. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން ނުލަފާ ކާފިރުންގެ ޢަމަލުތަކުގެ ފަތްވަނީ ސިއްޖީނުގާކަން ކަށަވަރެއް. ސިއްޖީނަކީ ކޮން އެއްޗެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ އެއީ ލިޔުއްވާ ފާހަގަ ކުރައްވާފާވާ ފޮތެކޭ. ދޮގުކުރާ މީހުންނަށް އެ ދުވަހުން ގެއްލުމާއި ހަލާކު ހުއްޓޭ. އެއުރެންނީ ޤިޔާމަތް ދުވަސް ދޮގުކުރާ މީހުންނޭ. ހައްދު ފަހަނައަޅާފާވާ ފާފަކުރުން ގިނަ ކޮންމެ މީހަކު މެނުވީ އެ ދުވަސް ދޮގެއް ނުކުރާނެތެ. ތިމަން ރަސްކަލާނގެ އާޔަތްތައް އޭނާޔަށް ކިޔާ ދެއްވާ ހިނދު އޭނާ ބުނެތެ، ތިޔައީ އެވޭލާ މީހުން ދައްކާ އުޅުނު ފުލޯކު ވާހަކަތަކެއް. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. އަދި ކީއް ހެއްޔެ؟ އެއުރެން ހޯދާ އުޅުނު ޢަމަލުތަކުގެ ސަބަބުން އެއުރެންގެ ހިތްތަކުގާ ދަބަރު ޖަހާފާވޭ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އެދުވަހު އެއުރެން ފަރުދާ ކުރެވިގެން ވާނޭކަން ކަށަވަރެއް. ދެން ހަމަ ކަށަވަރުން އެއުރެން ނަރަކަޔަށް ވަންނާނެކަން ކަށަވަރެއް. ދެން އެއުރެންނަށް އަންގަވާނެތެ، ތިޔަބައިމީހުން ދޮގުކޮށް އުޅުނު ކަންތަކަކީ މިއީއޭ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން ހެޔޮލަފާ މީހުންގެ ޢަމަލުތަކުގެ ފަތްވަނީ ޢިއްލިއްޔޫންގާކަން ކަށަވަރެއް. ޢިއްލިއްޔޫނަކީ ކޮން އެއްޗެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ އެއީ ލިޔުއްވާ ފާހަގަ ކުރައްވާފާވާ ފޮތެކޭ. ކުއްތަން ކުރައްވާފާވާ މަލާއިކަތުން އެ ފޮތް ދެކެވަޑައިގަންނަވާނެތެ. ހަމަ ކަށަވަރުން ހެޔޮލަފާ މީހުން ވަނީ ނިޢުމަތުގެ ސުވަރުގޭގާކަން ކަށަވަރެއް. ދާންތަކުގެ މަތީގާ ނިޢުމަތްތަކަށް ބަލަބަލައި، އެއުރެންގެ މޫނުތަކުން ނިޢުމަތުގެ އުފާވެރިކަން ތިބާޔަށް އެނގޭނެތެ. ސިއްކަ ޖައްސަވާ ބަންދު ކުރައްވާފާވާ މަސްތުވުމެއްނެތް ސާފު ރާގެއް ބުއިމަކުން އެއުރެންނަށް ބޯން ދެއްވާނެތެ. އެ ބުއިން ނިމޭހުށީ ކަސްތޫރި ވަހުންނޭ. ވާދަކޮށް ކުރިއަރާދާ މީހުން އެޔާ މެދުގާ ވާދަކޮށް ކުރިއަރާދާ ހުށިކަމެއް. އެޔާ އެއްކުރައްވާފާ ވަނީ ތަސްނީމެއް. އެބަހީ ސުވަރުގޭގާވާ އާރެއްގެ ފެނެއް. އެއީ ކުއްތަންވެގެންވާ އަޅުން އެއިން ބޯނޭ އާރެކޭ. ހަމަ ކަށަވަރުން ކުށްވެރި ފާފަވެރިން ދުނިޔޭގާ އީމާންވި މީހުންނާ ދިމާޔަށް މަލާމާތުގެ ގޮތުން ހީއުޅޭ ކަމުގާ ވޫއޭ. އަދި އެއުރެން އެ މުއުމިނުންގެ ކައިރިން ދާހިނދު ލޮލުގެ އިޝާރަތުން ފުރައްސާރަ ކުރެތެ. އަދި އެއުރެންގެ އަހުލުވެރިންގެ ގާތަށް އެނބުރި ދާހިނދު ހީ ސަމާސާ ކުރަމުންދޭ. އަދި އެއުރެން މުއުމިނުން ދެކޭ ހިނދު ބުނެތެ، ހަމަ ކަށަވަރުން މިބައިމީހުންނީ މަގު ގެއްލިފާވާ ބައެއްކަން ކަށަވަރެއް. އަދި މުއުމިނުންގެ މައްޗަށް ރައްކާތެރިވެ ބަލަހައްޓާ ބަޔަކު ކަމުގާ އެ ކާފިރުން ފޮނުއްވާފައެއްނުވޭ. ފަހެ އީމާންވި މީހުން މިއަދު ކާފިރުންނާ ދިމާޔަށް ހޭނެތެ. ދާންތަކުގެ މަތީގާ ނިޢުމަތްތަކަށް ބަލަން ތިބޭ ޙާލުގައި، ކާފިރުންނަށް އެއުރެން ކޮށްއުޅުނު ކަންތަކަށް ޖަޒާ ލިބިއްޖެ ހެއްޔެ؟